해외 직구 인기템 지수 라이플을 이제 한국에서도 공식 구매 가능해요. 디자인이 참 예뻐요. 성능도 탄탄한 프리미엄 손 선풍기네요. 9개 날개 덕분에 바람이 정말 강해요. 9700rpm 고속 회전으로 시원함이 확 다릅니다. 공기를 압축해서 바람은 곱게 멀리 보내줘요. 소음은 줄이고 바람은 강하게 에어포커스 시스템 만날 수 있고요. LED 디스플레이 탑재 통해서 바람 세기는 숫자로 볼 수 있네요. 5000mAh 대용량 배터리 덕분에 최대 40시간 사용할 수 있습니다. 전용 스트랩이 있는데요. 손목에 걸거나 가방에 달면 밖에서도 편하게 사용할 수 있습니다. 2년 AS 서비스까지 확실하니 안심하고 오래 사용할 수 있어요.